ณ หมู่บ้านโคกอีโดย ก็มีแม่ใหญ่อันหนึ่ง สีลวงๆ แหน่จักหน่อยดอก ป่วงๆ บ้าๆ บ้องๆ ลาวคือแม่ใหญ่สี แม่ใหญ่สีลาวก็มักหาอยู่หากิน หาใส่เบ็ดใส่ขอ หาปูหาปลาไปซั้นแหล้ว ผัวลาวก็มีอยู่ ผู้ชื่อว่าพ่อใหญ่โกย พ่อใหญ่โกยก็หาอยู่หากินคือกัน สองผัวเมียก็ทำมาหากิน นี่แหละครับ ตัดภาพมายังพ่อใหญ่โกย พ่อใหญ่โกย เบิ่งแหน่ปลาลาวพุ้นเป็นเพียงพุ้นน่ะ พุ้นน่ะ โอ้ หาอยู่หากินคักปานหยัง จักไผเป็นไผ ระหว่างพ่อใหญ่โกยกับแม่ใหญ่สี เอ้า พ่อใหญ่ เจ้ามาหาอิหยังนั่น มึงว่ากูมางมหาไก่ซั้นติ อยู่หนองน้ำนี่ มึงก็มืนตาเบิ่งได้เป็นหยังล่ะหล่าเอ้ย นี่ปลานี่ บ่เห็นบ่นี่นะ มาบักอันนี้ โอ้ พ่อใหญ่นี่ถามดีๆ ก็กวนขนาดโน้ บ่ได้กวนดอกหล่าเอ้ย กวนจั่งใด๋กูงมปลา ตัดภาพยังลุงทอมมี่ ลาวปิ้งปลาสู่หลานชายฮักลาวกิน แซ่บบ่ล่ะ แซ่บบ่ โอ้ มันมีกางจักหน่อยครับ มึงก็มืนตามึงนะ แม่นหยัง ค่อยหย่ำค่อยกินนะ แซ่บบ่ล่ะ โอ้ อร่อยมากเลยครับ เออ มึงนี่ย่องกินเป็นแท้น้อ เวียกบ่การงานบ่สร้าง บักหัวขี้มึงเอ้ย บักพากถังยามึง เว้าอิหยังก็ครับ 3 ปีผ่านไป แม่ใหญ่สีลาวก็ยังใส่เบ็ดคือเก่า ปลาก็บ่มาสิแตกให้ลาว ไปก่อนเด้อ